오늘 저는 나는 주의 것이라는 제목으로 하나님의 말씀을 증거하겠습니다. 私は主のものという題をもって神様の御言葉を伝えていきたいと思います。우리는 나는 주의 것입니다 하고 고백했습니다. 先ほど私は主のものというふうに告白しましたけれども、여러분 그 말씀에 동의합니까? 皆さんその言葉にアーメンでいらっしゃいますか？ 아멘. 나는 주의 것입니다. 私たちは主のものであります。 세상에는 주종 관계로 되어진 것들이 많이 있습니다. 世の中には主従関係にあるものがありますけれども、 회사에는 사장이 있고요. 会社には社長がいらっし 그리고 ゃり、 그 회사에는 사원이 있습니다. そして社員がいらっしゃいます。 어떻게 보면 주인과 종의 관계입니다. それはある面で主としもべの関係であるでしょう。 나라에는 왕이 있고요. 国には王があり、 그리고 백성이 있습니다. そして民がいます。 왕은 주인에 해당할 것입니다. 王は主に当たるでしょう。 얼마 전에 빌 게이츠가 세계에서 제일 돈이 많다고 다시 한번 1위로 등극을 했습니다. 数日前にビル・ゲイツが世界第1番目の大富豪となりました。 그 이전에는 사우디아라비아 왕이 세상에서 돈이 제일 많다고 했습니다. その前はサウジアラビアの国王が一番の金持ちであるというふうに言われていまし 왜 た。 그런 거 하니 나라의 모든 재산이 사우디아라비아 왕의 이름으로 등록이 되어 있습니다. なぜならばサウジアラビアの国の財産が全部王の名前で登録されているからだ 나라의 そうです。 주인이 왕이라는 것이겠죠. その国の王が主であるでしょう。 주인이 있으면 종이 있기 마련입니다. 主がいるのであれば、主人がいればしもべがいます。 좋게는 우리들 가운데도 그러한 것이 있습니다. 私たちの生活の中でもそれはあると思います。 우리는 많은 것을 소유하고 있습니다. 私たちは多くのものを持っていますが、 어떤 사람 나는 집을 가지고 있습니다. 私は家がありますという方もい 또 らっしゃるでしょう。 자동차를 가지고 있습니다. 私は車を持っていますといらっしゃる方もいらっしゃ 요즘은 る。 휴대폰을 나는 이런 기종의 휴대폰을 가지고 있습니다라고. 私はこんな機種の最近のスマホを持っていますという方も 어떤 いらっしゃる 분들은 でしょう。 꽃을 집에 가면 아름답게 예쁘게 잘 갖고 놓으신 분들이 계십니다. また家できれいにお花を生けていらっしゃる方もいらっしゃるでし 그리고 ょう。 우리 집은 아주 귀여운 강아지가 있어요. 강아지를 키우시는 분도 있습니다. うちには猫がいますよという方もいらっしゃるでしょ 역시 う。 주종 관계일 것입니다. それも主従関係であると言えるかも 어떠한 しれません。 생물도 물건도 주인이 있습니다. 生き物にもまた物にも主人があります。 그런데 사실 이 세상의 모든 것이 주인이 있습니다. でもすべてのものには主人があります。 이 세상 모든 것은 하나님으로부터 나왔기 때문에 なぜな 그렇습니다. らばすべてのものの主は神様であるからであります。 근데 우리가 세상을 살아가면서 내가 어떤 물건을 소유하면 좋아하는 것도 있고 싫어하는 것도 있습니다. でも私たちは生活の中で自分が持っている持ち物の中に好きなものと嫌いなものがあると思います。 무엇을 좋아하고 무엇을 싫어할까요? 何を好きで何が嫌いかと言いますと、 나에게 유익이 되고 내 마음에 드는 것을 나는 당연히 좋아하게 됩니다. 自分の気に入っているものは当然好きになり、自分の嫌いなものは嫌いになるでしょう。 나에게 방해되고 내가 보기 싫어하는 그런 싫어하는 것들도 있습니다. 自分が見たくない、また持ちたくないものもあると思います。 어떤 것이 기준입니까? どのような基準でそうなるでしょう。 내 마음입니다. 私の気持ち次第であります。 엿장수가 1분에 몇 번 가위질을 한다고요? 엿장수 맘대로요? 엿장수가 없었나 일본엔? 昔ですね、水飴を売るね商売人がいまして、それでですね、いつもハサミを大きなハサミを水飴を切るハサミをでね、チェングランチェングランって日本語なんていうのかな、カチャンカチャンと言ってね、こうして音を出しながら商売するわけですね。で今問題出したのはこのね水飴の商売人が1分の間何回このハサミをね音を出しましょうかってことですね。何回だと思いますか？で水飴の人の勝手なんですということですね、答えはね。ということは또 이것도 하잖아요. 내가 우리 삶 가운데 내가 좋아하고 싫어하는 것은 바로 내 마음에 달려 있다는 自 것이겠죠. 分の好き嫌いは自分の心次第であります。 자, 그렇듯 하나님께서도 이 세상 천지 만물을 만드시고요. 어떤 것은 좋다 이렇게 말씀하셨는데 더 좋아하는 것들이 있었습니다. 神様も天地万物を作られた後に良しとされたんですが、その中でも一番いいなと思ったものがあります。 그 중에 사람을 만드시고 사람을 보고 너무 좋았다, 심히 좋았다 이렇게 말씀하셨습니다. さまざまなものを作った後に人を作った時に本当にそれを良かったというふうに書いてあります。 하나님은 사람을 너무나도 좋아했습니다. 本当に神様は人を愛しておられます。 그런데 이 사람이 죄를 짓고 맙니다. でもその人が罪を犯してしまいま 하나님의 し 약속을 어긴 것입니다. た。それは神様との約束を破ってし 자, まったということ 하나님의 です。 약속을 어긴다는 것은 무엇입니까? 神様の約束を破るということはどういう意味でしょうか？ 하나님이 원하는 것에
반대한다는 것입니다. 神様の御心、神様が願っておられることに反抗することを意味します。 사람도 내가 하고자 하는 것에 반대하면 당연히 싫어합니다. 人もですね、自分が何かしようとすることを反対する人に対して好意は抱かないと思います。 하나님이 하시고자 하는 일을 그르치고 반대하는 그 사람을 하나님은 벌하셨습니다. 神様がなさろうとすることを反対の勢力を持ってやる人のことを神様は懲らしめました。 그렇지만 하나님께서 이 인간을 만드셨기 때문에 그냥 놔둘 수가 없는 で 것입니다. も神様はそのような人であっても愛しておられますから、そのままほっといてはおけなかったのであります。 하나님을 멀리 떠난 이 인간을 위해서 神様から遠く離れてしまったこの人間のため 하나님은 に 독생자 예수 그리스도를 이 땅에 보내주셨습니다. ご自身の一人子でありましたイエス・キリストをこの地上に送ってくださいました。 그래서 그분을 믿는 자마다 그 죄가 사해지고 다시 하나님 마음에 합한 사람으로 변하는 줄로 믿습니다. そしてそのイエス・キリストを信じる人は神様の御心にかなったものになるのであります。 인간은 영원한 형벌을 받게 되어 있습니다. 人間は永遠の刑罰に入るべき存在でありました。 원래는 하나님의 것이었는데 죄를 지음으로 사단의 것이 되어버린 겁니다. もともとは神のものであったにもかかわらず罪を犯したために神様の支配から離れてしまったのであります。 죄로 말미암아 죄의 종노릇하게 되었는 것입니다. その罪によって罪の奴隷となってしまったと聖書は語っています。 그런데 예수님께서 우리를 위하여 와주셨다는 것이죠. でもそのような私たちのためにイエス・キリストがこの地上に来てくださいました。 여러분이 돈이 있습니다. 皆さんお金を持っていらっしゃるとしましょう 돈이 ね。 있으면 여기 비크라는 슈퍼에 가서 자기가 원하는 만큼 살 수가 있습니다. お金を持っていたらですね、そのお金に見合う額のですね、ものをスーパーに行って買うことができます。 오늘 점심은 신라면을 먹어야 되겠다. 今日のお昼は辛ラーメンを食べようかな。 그래서 돈을 가지고 그 신라면을 샀습니다. そしてお金を持ってビッグに行って辛ラーメンを買いました。 그 신라면은 누구의 것이 되는 そ 겁니까? の辛ラーメンは誰のものになりますか？ 당연히 산 사람의 것이 됩니다. それはお金を出して買った人のものになりますね。 이렇듯이 예수 그리스도께서는 우리를 위하여 핏값을 우리를 사주신 것입니다. イエス・キリストは神様を通してですね、私たちの罪のためにその血の値を払って私たちを買い取ってくださいました。 그 값을 치렀으니까 이제 사람은 누구의 것입니까? 神様はイエス・キリストの血潮を通して私たちを買い取ってくださったのですから、私たちはもう誰のものになったんでしょうか？ 이제 죄에서 해방받은 것입니다. 罪から解放されました。 하나님의 것이 된 そして 것입니다. 神様のものになったんです。 자, 이것이 바로 주님의 것입니다 하는 표현입니다. これが今日の本文の主のものですという意味であります。 그 핏값을 지불하는 예수님의 그 응답에 그것을 믿는 사람은 자유함을 얻을 수가 있습니다. イエス・キリストが私たちの罪のためにその血潮を流して死んでくださったということを信じる人が神様のものになります。 오늘 혹시 교회 처음 나오신 분들이 계시다면 もし教会にですね、今日初めていらっしゃった方いら 성경의 っしゃいま 이야기를 すか？ 처음 듣는 분이 계시다면 聖書の話を今日初めてという方いらっしゃいます 그 か？ 예수님을 마음속에 받아들이기 바랍니다. そのイエス様を心の中に受け入れるだけでいいんです。 우리 인생의 모든 것이 이제 죄의 종로로 세상에 속해 있던 것들이 이제 새로운 인생을 출발할 수 있는 이제 주님께서 나를 사주신 그런 인생을 살 수가 있습니다. 今までが罪の奴隷として生きていた人生を神様が支配してくださる人生として送ることができる、変わるんです。 자, 그런데 오늘 이 자리에는 처음 오신 분만이 아니라 오랜 동안 신앙생활 하신 분도 계십니다. もちろんこの中にはもう私はイエス様を信じていますという方もいらっしゃると思います。 그래서 그분들한테 여러분 예수 믿으세요 이렇게 얘기하면요, 皆さんイエス様を信じていらっしゃいますかと聞きますと、 저 목사님 또 시작했어 이런 얘기가 나옵니다. 牧師先生また言ってるあの話と言われ 이미 るかもしれま 믿은 せん。 사람한테 예수 믿으러 갈 필요는 없는 거죠. 皆さん受け入れている方、イエス様のを信じている方にもこれを言う必要はないと思い 자, ます。 그렇다면 나는 주님의 것이 이미 된 사람입니다라고 고백한 사람은 어떠한 삶을 살아야 될까요? じゃあ私はもう主のものです、神様を信じていますという方はどのような生き方をすべきなんでしょ 오늘 うか？ 그런 것 한번 생각해 보려고 今日 합니다. はそのようなことについて考えてみたいと思います。 먼저 아까 서두에 말씀드렸지만 주인에게 소속되어 있는 것은 충성을 하고 그 마음에 합한 사람이 되어야 됩니다. 先ほど申し上げましたけれども、主に属している、主人に属している奴隷というのはその主人の心に合う心を持たなくてはなりません。 주인의 마음에 들어야 된다는 겁니다. 主人の心に気に入られなければならないんです。 성경은 말하기를 종에게 요구되어지는 것은 충성이다 이렇게 말씀합니다. 聖書はですね、そのしもべに要求されることは忠実であることであるというふうに言っています。 우리가 하나님께 충성된 사람이 되어야 私 되겠습니다. たちは神の前で忠実なものになりたいと思います。 자, 그렇다면 구체적으로 내가 어떻게 충성할 수가 じゃあ 있습니까? 具体的にどのようにすることが忠誠を尽くすことなんでしょうか？ 어떤 집안에 할아버지와 손자가 살고 있었습니다. ある家にですね、おじいさんと孫が住んでいらっしゃいました。 이 할아버지는 이 손자를 너무나 사랑했어요. そのおじいちゃんはお孫さんをとっても愛しておられました。 이
손자도 할아버지가 너무 そ 좋았습니다. しておじいちゃんのことをそのお孫さんも大好きでした。 이 손자는 할아버지 품에서 항상 놀았어요. そのお孫さんはですね、いつもおじいちゃんと一緒に遊びました。 때로는 할아버지 수염을 막 잡아당기기도 하고요. ある時はですね、おじいちゃんの抱っこされながらですね、おじいちゃんのそのひげを引っ張ったりもしました。 할아버지는 이때 하면서 그래도 좋아했습니다. でもそのおじいさんはですね、アポアポと言いながらもですね、本当に喜んでニコニコしてました。 왜냐하면 내 손자니까요. なぜならば自分の孫だから可愛いんです 그런데 よね。 멀리서 종이 그것을 바라보고 そ 있었습니다. の様子をですね、その家のしもべが見ておりました。 가만히 보니까 우리 주인놈은 저렇게 수염을 잡아다니면 좋아하시는구나 이렇게 な 생각했습니다. んかね、よく見ているとね、うちの主人はね、あんなにこうひげを引っ張られると喜んでいるみたいだなと思いました。 그래서 어느 날 할아버지 앞에 갔습니다. そしてそのおじいちゃん、その主人でありますおじいさんのところに行きました。 갑자기 주인 할아버지 무릎에 갑자기 벌레당 들어놓습니다. そして急にですね、おじいさんのひねボンと乗って、 그 수염을 そして 잡아다녔습니다. ひげを引っ張ったんですね。 할아버지가 깜짝 놀랐습니다. おじいさんは本当にびっくりしました。 그리고 냅다 뺨때기를 딱 대면 네놈 했습니다. そしてですね、この野郎と言いながらそのしもべのね、頬を叩いたんですね。 할아버지의 마음을 모르는 거죠. それはその主人であるおじい様の心を読み取れなかったんです。 주인의 마음을 알아야 할 것입니다. 主人の心を読まなくてはなりません。 우리는 하나님 앞에서 종입니다. 私たちは主のものである以上、主のしもべであります。 왜냐하면 예수님께서 우리를 사주셨기 때문에 私たち 그렇습니다. を買ってくださったからであります。 자, 그렇다면 주인이 무엇을 원하고 계실까요? じゃあ主が私たちに何を望んでおられるんでしょうか。 하나님께서는 우리에게 무엇이라고 요구하고 神 계십니까? 様が私たちに何を望んでおられるんでしょうか。 예수님은 마지막에 모든 주님의 제자들에게 향하여 복음을 세상 끝까지 증거하라 이렇게 イエス様は 말씀하셨습니다. ですね、最後に弟子たちにこの世の終わりまで福音を伝えなさいというメッセージを残しました。 그래서 우리들의 목표는 항상 복음 증거가 돼야 됩니다. ですから私たちもその神様の心に合わせて私たちが伝道することに心を集中しなくてはなりません。 사람은 그런데 육신을 가지고 있어요. でも私たち人間は肉を持っている弱いものであり 육신 ます。 때문에 너무 연약해서 넘어질 때가 その 많습니다. 弱さのために倒れることもあります。 나는 목사님 끄떡없습니다 하시는 분 い 계십니까? や牧師先生、私はそんなことないです、大丈夫ですという方いらっしゃいますか。 한 3일만 금식해 보십시오. 皆さん3日間ぐらいね、断食してみてください。 눈이 막 힘이 빠지고요. 目の衰えます。 막 짜장면이 날아다닙니다. そして前にですね、美味しいうどんが行ったり来たりします。 이렇게 연약한 것이 사람이 こ 아닙니까? れが人間の弱さですよね。 하나님께서 도와주셔야지 감당할 수 있는 神 일이겠지만 様がそれを助けてくださらなければできないことです。 그래서 주님 앞에 엎드리면서 어떻게 하면 복음을 증거할까 하나님께 의지하는 것이 우리의 인생의 목표가 되어야 될 줄로 ですから神 믿습니다. 様の前にひざまずいて、私はどうすれば伝道ができますか、どうしたら神様のことを伝えられますかと祈らなくてはならないんです。 성경에 이러한 얘기를 여러분 자주 듣습니다. 聖書でこのような話をよく聞きますが、 항상 기뻐하십시오. いつも喜んでいなさい。 쉬지 말고 기도하십시오. そして絶えず祈りなさい。 범사에 そ 감사하십시오. してすべてのことについて感謝しなさいと。 이것은 여러분들을 향한 그리스도 안에서 하나님의 뜻입니다. 이렇게 それが 얘기합니다. 神様が皆さんに望んでおられる御心ですよと聖書に書いてあり 그렇구나. ます。 하나님이 원하시는 거구나. 神様がそれを私に望んでいる 하나님이 のか。 원하시는 거니까 해야 되는구나. だからしなきゃいけないのか。 근데 이 말씀을 전후를 잘 살펴보면요. 당시의 교회 많은 성도들은 많은 환란을 만났습니다. その御言葉が書いてあります前後のところをよく見てみますと、実はその教会は非常に苦しみの中にありました。 핍박 가운데 있었습니다. 迫害されていたんです。 살아가는 게 너무나도 힘들었습니다. もう生きるだけで大変だったんでありま 그러나 す。 예수님께서 복음을 증거하라 이렇게 명하셨으니까 でもイエス様が福音を伝えなさいとおっ 그들은 しゃったの 어디 で、 가든지 그것을 증거하려고 노력을 했습니다. どこに行っても神様のことを教えてあげようと努力しました。 사도 바울은 텐트를 치는 그런 일을 했습니다. 使徒パウロは天幕作りの仕事をしていました。 천막을 치면서 그리고 보수를 받았습니다. そして天幕を作りながらそこから報酬を得ていたのであり 그러는 ます。 가운데 하나님의 말씀을 증거했습니다. そうして仕事をしながら伝道したんです。 어떤 사람은 어부로서 이렇게 일을 하는 사람도 ある人 있었고요. は漁師としていた人もいます。 어떤 사람은 세상에 많은 일들을 하면서 그렇게 하나님 말씀을 증거한 것입니다. ある人は仕事を持ちながら神様の御言葉を伝えています。 그런데 예수님을 증거한다면서 세상에 있을 때 많은 핍박이 있습니다. でも神様のことを伝えようとするとき多くの苦しみが伴います。 너무나 힘든 것입니다. 辛いこともあります。 육신을 가지고 있는 인간이 그것을 할 때 それが本当に肉体を持っている 때로는 弱い人間がやるとき 화가 나기도 に 하고요. は怒りが生じるときもあるかもしれません。 때로는 감당할 수 없다고 도망가고도 もうで 싶습니다. きないと諦めるときもあるかもしれません。 그런데 그럼에도 불구하고 성경은 우리에게 말하기를 기뻐하라고 합니다. そのようなときにでも聖書は私たちに喜んでいなさいとおっしゃ 그럼에도 ったんです。 불구하고 감사하라고 말하고 そ 있습니다. れでも神様に感謝しなさいとおっしゃった 하나님께 んです。 기도하라고 합니다. そして祈りなさいとおっしゃったんです。 어떻게 그렇게 할 수가 있습니까? どうしたらそのようにできるんでしょうか。 어떻게 그렇게 할 수 있습니까? どのようにしたらそれができるんでしょうか。 그들은 소망의 주님을 바라본 것입니다. その人たちは希望の主を見上げていたのでありま 예수님을 す。 바라본 것입니다. イエス様を見上げていたのであります。 그렇기 때문에 그 예수님을 바라보면
어떠한 환난과 고난과 핍박 가운데에도 감당할 수가 있습니다. そのような苦しみがあっても、どのような苦しみの中でもそれを全うすることができます。 예수님이 오신다는 그런 것을 소망하고 있었기 때문에 イエス様が来られるということを希望を持って見上げていた 그분께서 からであり 오시면 ます。 큰 상을 내게 주신다고 약속하고 있었기 때문에 そのような中で福音を伝える者には報いが与えられるよ、ご褒美が与えられるよとおっしゃったからであります。 환난 가운데도 그 일을 감당할 수가 있었습니다. 苦しみの中でもやることが、伝えることができました。 주인을 위해서 살아야 되겠습니다. 주진노 타면이 있기 나게레바 나라나이 데스네. 이렇게 주인의 뜻을 잘 알고 이렇게 살면 바로 그것이 나는 주님의 것입니다 하는 고백이 되는 것일 その 것입니다. ように生きるときに私は主のものですというふうに大胆に言えるんであります。 그런데 이것이 만약에 빠지면요. これがもし抜けている信仰生活を送っているんですか、目的が外れ 주인이 ていれば、 원하시는 그런 것을 빠뜨리고 살면 主が望んでおられることを抜きに全てのことをするのであれば、 돈은 많이 수입이 있는 것 같은데 収入がどんなに多くても 인생이 허무해집니다. 人生が虚しくなります。 내가 많은 물건들을 소유하고 있는 것 ど 같지만 んなに物をたくさん持っていても 인생이 허무해집니다. 虚しくなります。 왜 그렇습니까? なぜかと言いますと、 나의 인생의 목적이 잘못되었기 때문에 目 그렇습니다. 的設定が間違ったからです。 나를 만드신 자의 그 목적에 합당하게 사는 것이 인생의 최고의 행복인 것입니다. 神様が私を作ってくださった目的に従って歩むのが一番の幸せだからで 두 す。 번째 생각하고 싶은 것이 있습니다. 2番目には、 두 번째는 작은 연약한 자를 배려해 주는 마음을 가져야 되겠습니다. 弱い人のことを顧みましょうということです。 오늘 14장의 전체적인 내용을 바라보면요. 今日の本文の14章全体の内容を見ますと、 나는 주님의 것입니다. 이런 고백 가운데 그 전후를 살펴보면 그렇기 때문에 작은 연약한 자들을 돌아보십시오 하는 권면의 말씀이 있습니다. 私は主のものですという全体のテーマの中に、だからこそ弱い人を顧みますというような内容が含まれています。 나는 주님의 것이요라고 그렇게 고백할 수 있는 사람은 하나님부터 은혜를 받은 사람입니다. 私は主のものですというふうに大胆に言える方はもう神様の恵みをたくさんいただいている方だと思います。 그런데 우리들 주위 가운데는 여러 종류의 사람이 있습니다. でも私たちの周りにはいろんな人がいるんじゃないでしょうか。 어떤 사람은 신앙의 경력이 오랜 사람이 있습니다. ある人は信仰生活が長い人がいるかも 어떤 しれませ 사람은 ん。 적은 사람이 있습니다. ある人は今日いらっしゃった方もいらっしゃるかもしれません。 신앙의 경력이 오랜 사람이 적은 사람을 잘 돌봐줘야 됩니다. 信仰生活が長い方が初めて来た方をよく面倒見なくてはなりま 14장 せん。 본문에는 이렇게 얘기합니다. 14章の 어떤 全体を見ますと、 사람은 고기를 먹을 줄을 알고요. ある人は肉が食べられます。 어떤 사람은 비위가 약해서 고기를 잘 못 いや、 먹습니다. 私はお肉食べられませんという人もい 어떤 ます。 사람은 채소밖에 먹을 수가 없어요. 私は野菜しか食べれませんという方もい 그랬더니 ます。 고기 먹는 사람이 채소 먹는 사람도 이렇게 얘기하는 거예요. そうすると肉が食べれる人は野菜しか食べれない人に 아이고 言ったんで 사람이 す。 먹을 줄을 모르는구만 하고 人生の味を何も知らないのか、 아 상대가 안 되네 이렇게 얘기하는 거예요. 話にならないねと言ってしまうんですね。 채소를 먹은 사람은 그 얘기를 들으니까 시험에 드는 겁니다. その野菜しか食べれない人はですね、試みられてしまいます。 바로 이 말씀 가운데는 우리 주위에 있는 그러한 연약한 자들을 그렇게 무시해서는 안 된다고 말하고 있는데 それは私たちの周りにいるその弱い人たちのことを考えなくてはならないということを意味していま 왜 す。 그렇습니까? なぜかと言いますと、 왜냐하면 사실 내 자신 내가 강하다고 생각한 내 자신도 나의 것이 아니기 때문에 그렇습니다. 私は大丈夫、私は強いというふうに思っているその人自身も神様の力なしに生きることができないからで 내 す。 자신도 하나님의 것이기 때문에 なぜならば私自身も神様のものですから、 왜냐하면 내가 자랑할 것이 없는 것입니다. 私が持っていたとしても強かったとしても自慢できないということです。 나도 하나님 것이고 모든 것이 하나님 것이기 때문에 상대를 인정해 줘야 된다는 겁니다. 私も主のもの、すべても主から来たものでありますから、弱い人のことも受け入れることができるのであります。 교회는 연약한 자들도 있습니다. 教会にはいろんな人 오늘 が集ま 교회 ります 처음 。 나오신 분도 있을 수 있고 今日初めていらっしゃった方もいらっしゃるんですよ 오래되신 분들도 ね 있고요. 。長くいらっしゃった方もいらっしゃるんですよ 때로는 ね。 주위에서 우리 교회 예배드리다가 뭐 그 애들이 막 뛰어다닐 수도 있고요. 本当に何もわからない子どもたちがこの礼拝堂を走り回ることがあるかもしれません。 우리가 생각한 것 이상한 행동이 일어날 수도 있습니다. 私たちが教会でこんなことがあるのかというようなことが起こるかもしれません。 갑자기 교회 처음 와서 분위기에 안 맞게 행동하시는 분들 계실 수가 教会 있습니다. でどうしていいかわからなくて何か変わった行動を取られる方がいらっしゃるかもしれません。 그때 연약한 자를 생각해 주라는 겁니다. そのような時に弱い人を考えましょうということです。 나는 큰 힘을 가지고 있습니다. 私は大丈夫、力がある。 큰 물건을 들을 수 있을지 모르지만 私はたくさんのものを持ってい 힘이 る。 없는 사람도 있습니다. でも力がない方もい 그 らっしゃるとい 물건을 うこと 들을 です。 수가 없을 수도 있어요. ですから力がない方は物を持てないかもしれません。 아니 이 사람은 협력할 줄 모르는 사람이구만.
あ、この人はね、まあなんか協力しないな、全然一致しないなと。 학을 요구를 한다면 연약한 자를 이해를 못하는 것입니다. そのような人は力がなくてそうできないかもしれないことを理解しなくてはなりませ 혹시 내가 다할수있다면 ん。もし私がすることが 그 できるのであれ 사람을 ば、 그냥 받아주는 겁니다. その人の弱い人のためにや 당신 ってあ 그냥 げればいい 이 んで 자리에 す。 있기만 해도 나는 행복합니다라고 고백하는 겁니다. そしてあなたがここにいてくださるだけで私は嬉しいんですよという告白に 그것이 つながります。 나를 창조하신 분, 나를 소유하신 그 주인님에 대한 예의일 것입니다. それが私を作ってくださった主人に対する礼儀であります。 요나라는 예언자가 있었습니다. ヨナという預言者がいました。 요나는 니네베의 복음을 증거한 사람이었습니다. ヨナはニネベにですね、福音を伝えに行った人でありました。 그런데 왜 그렇게 하나님께서 그 니네베의 복음을 증거하는지 그는 이해할 수가 없었습니다. でも神様がなぜニネベに行きなさいと言ったのか彼は理解できませんでした。 왜 그랬을까요? なぜだったかと言いますと、 하나님은 이 니네베를 사랑하셨습니다. 神様がこのニネベを愛しておられたのであります。 니느웨는 아시리아의 수도였습니다. ニネベというのはアッシリアの首都でありました。 여러분 아시다시피 아시리아는 이방 국가입니다. アッシリアというのは違法の民の国であります。 하나님은 이스라엘만을 사랑하는 것이 아닙니다. 神様はイスラエルだけを愛しておられるのではありませ 이방 ん。 나라도 사랑하셨습니다. その外国も愛しておられました。 자, 우리가 이런 것을 생각할 때에 でこのようなことを考えるときに、 나만 하나님을 사랑하는 것이 아닙니다. 私だけが神様を愛していればいいという 하나님 のでは 주위 ないで 사람도 す。 사랑하십니다. 神様は私以外の人も愛しておられます。 니네는 불만을 갖고 요나는 불만을 갖고 니느웨에다 복음을 증거했습니다. ヨナはですね、本当に神様に不満を言いながら神様の御言葉を伝えました。 그리고 일이 다 끝났습니다. そして全て終わった後で、 그리고 마을이 이렇게 다 내려다 보이는 동산 위에 이렇게 올라갔습니다. そして全てのことが見渡せるような山の上に登っていました。 입이 이만큼 나와가지고 そして口が出ていました。 하나님은 왜 저 사람들까지 왜 구원하는 거야? 神様うちらだけでいいのになんであの人たちまで救えというのか。 근데 하나님께서 이 요나를 갖다가 달래주려고요. 햇빛이 쨍쨍 찌니까 박넝쿨 하나 이렇게 싹 이렇게 갑자기 자라나게 해서 그늘을 싹 만들어 주셨습니다. そしてですね、あまりにも日差しが暑かったのですね、神様はそのように、文句言っているヨナのところに一つのですね、トウゴマの木を与えてくださって、そのトウゴマの木の影がですね、影が彼を覆うようにしてくださって守ってくださいました。 요나는 기분이 좋았습니다. ヨナは本当に気持ちが良かったんですね。 역시 나는 틀리구나. やっぱり私は神様に愛され 역시 ている 나는 か。 하나님으로부터 사랑받는 자야. やっぱり私は選ばれてるんだ。 정오가 되어 햇빛이 아주 강렬하게 쬐고 そ 있었습니다. してその時どんどん日差しが強くなっていってました。 하나님께서 벌레 한 마리를 준비하셨습니다. 神様が虫を一匹準備しました。 그래서 밑동가리를 뚝 따먹게 했습니다. そしてですね、そのトウゴマの木の根元をですね、ちょっとかじるようにしたんです。 그랬더니 이게 다 말라 비틀어져 버렸습니다. そしたらそのトウゴマの木は一瞬にして枯れてしまいました。 사람이요 한번 좋은 맛을 알고 고생을 하면요 고생이 더 크게 느껴지는 법입니다. 人はですね、ちょっと楽な生活をしますとですね、ちょっとした苦労もすごく大きな苦労のように感じる時がありますね。 요나는 견딜 수가 없었습니다. ヨナがですね、その暑さに耐えられなかったんで 성경을 す。 보니까 머리가 지근지근해서 죽을 것 같다고 기록되어 もう 있습니다. 死にそうなぐらい暑かったと書いてあります。 그럼 우리도 여기 야마나시 날씨도 굉장히 덥고 힘들지만 山梨もですね、盆地ですから暑かったり寒かったりすごいですよ 중동도 ね。 사막 지역의 그 열기를 한번 생각해 보십시오. でも中東地方の砂漠の地方に比べれば何でもないかもしれません。そこは本当に暑かったと思います。 요나가 하나님을 향해서 불만을 또 얘기하게 됩니다. またヨナがですね、さっきまで気分良かったのまた文句言い始めました。 줄 때는 언제고 또 가져갈 때는 언제냐? もう私はどうしろというのか。 하나님 뭐라고 말씀하십니까? 神様は何とおっしゃったかと言いますと、 요나야, ヨナよ、 너가 이 박넝쿨을 그렇게 소중히 생각하느냐? あなたがそんなにこのね、トウゴマの木は本当に大切 그런데 だ 이 と思っていたのか。 니느웨는 でもニネ 내가 ベには 창조한 백성들이 수도 없이 살고 있단다. 私が愛し、そして育ててきたこの人たちがニネベにはたくさんいるんだよ。 왼쪽과 오른쪽도 구별할 수 없는 그런 사람들이 12만 명이나 돼. 本当に右も左もわからないようなかわいそうな人たちが12万人もいるんだよ。 거기엔 동물들도 있고 そこには動物もいるでしょ。 많은 것들이 있단다. 多くの人がいるでしょ。多く 내가 のもの 이들을 がある 어떻게 でしょ。 그냥 내버려 두겠느냐? 本当にこの人たち私がほっとくわけがないじゃないか。 주신 분은 하나님이십니다. くださる方も神様であり、 요나에게 주신 분도 하나님이십니다. ヨナにそのようなトウゴマの木を与えてくださったのも神様だったんです。 그러나 하나님은 다른 모든 것들에게도 은혜를 주시기를 원하셔요. でも神様は私だけではなくて他の人たちも愛しておられます。 이런 것을 생각할 때 우리가 상대를 이렇게 받아들일 수 있는 것은 それを本当に考えるとき私たちがどんな人でも受け入れることができるんではないでしょう 주님은 か。 나의 것입니다 하는 고백인 것입니다. それは私が主のものであるという告白であるからです。 마지막으로 세 번째 생각하고 싶은 것은 3番目に最後に考えたいことは、
이러한 주님께서 나의 것입니다라는 이러한 마음으로 살아갈 때 우리가 늘 두려움을 가져야 됩니다. 主のものですと私たちが告白しながら生きるときにいつも恐れおののいて主に仕えなくてはなりません。 뭐 여기 휴대폰이 있습니다. ここに iPhone がありますけれど 여기 も、 야마가타경에서도 지금 두 사람이 같이 예배를 드리고 있어요. 今ですね、山形県でこの iPhone を通して今同時に礼拝を捧げていらっしゃいま 혹시 す。 들려요? 들린대요. 예. 聞こえるそうですね。 예. 자, 근데 만약에 이 아이폰이 만약에 고장이 났습니다. もしこのですね iPhone が故障したとしましょうか。 그럼 제가 이거 어떻게 하겠어요? これをどうするんでしょうか。 고치든지 直すか。 아니면 버릴 겁니다. 使えなければ捨てますよね。 쓸데없으면요. 使えなければ。 그것처럼 하나님께서도요. 神様も同じように 우리를 소유라고 말씀하고 있지만 私たちのことを神のものを私のものと言ってくださるんですけれども、 하나님의 뜻에 합당치 아니하고 神様の御心にかなわなければ、 그리고 하나님께서 쓸모가 없다고 생각하면 버릴 수도 있다는 겁니다. 使い物にならないなと思ったら捨てることもあり得るということです。 오늘 우리는 로마서를 이렇게 묵상하고 있는데요. 私たちは今日ローマ書14章を読みましたけれども、 이 전에 계속되는 내용이 뭐냐면 유대인과 이방인과 그리고 하나님과의 관계를 계속 설명하고 있습니다. その前までずっと見ますと、ユダヤ人、神様が選ばれましたと言われているユダヤ人と、それから異邦人、外国の民ですね、その人たちと神様との関係がずっとその前まで書かれています。 지금 시대를 우리는 이방인의 시대다 이렇게 얘기합니다. 今は異邦人の時代、外国人の時代であるというふうに言われていますが、 그리고 바울 자신도 자기는 이방인을 위해서 하나님께 보내심을 받았다고 이렇게 얘기하고 있습니다. パウロ、先民であったパウロでさえも自分は外国の民のために、異邦人のために用いられ、使われる人間であるというふうに 그런데 認識してい 사실 ます。 바울은 베냐민 부족이고 유대 백성입니다. 実際パウロはですね、ベニヤミン部族生粋のヘブル人であります。ユダヤ人であります。 자기 마음속에는 유대인이 구원받았으면 하는 마음으로 뜨거워져 있어요. 当然ですね、自国の民であるそのユダヤ人が救われてくれればという熱い愛国心はあったと思います。 그런데 하나님께서 유대인을 갖다가 버리셨다는 겁니다. でも神様がユダヤ人は捨てられたとおっしゃったんです。 아까 우리 서두에 말씀드리기를 국리리 여기시고 또 강팍히 여기시는 분은 하나님이시라고 얘기했습니다. そう初頭にですね、冒頭にですね、神様は人の心を堅くなにすることもできるし、柔らかくすることもできると申し上げました。 하나님 유대 백성들의 마음을 강팍히 하셔가지고요. 그래가지고 하나님을 못 믿겠습니다. 神様はユダヤ人の心を堅くなにして神様を信じられない心にしてしまい 그리고 ました。 이방인의 사람의 마음을 국률이 여기셔 하나님을 믿게 하신 겁니다. そして外国の民である私たちをですね、心を柔らかくして神様が信じれるようにしてくださったん 그것을 です。 이렇게 비유합니다. それをこのように表現しています。 참 감람나무가 있습니다. イチジクの木がありました。 이 감람나무를 갖다가 어떤 번역서에서는 올리브나무다 이렇게 번역하는 것이 나무의 종류가 중요한 것은 아니라고 생각하고요. 일단은 자, 이 나무 하나가 있습니다. ある聖書の訳では、他の聖書の訳はですね、このイチジクの木というのがオリーブの木というふうに訳されておりますけれども、この木の名前が大事ではないと思っております。この木は一応いい木だということで、 근데 이 나무를 잘라버렸어요. この木を切りました。 그리고 위에 있는 가지를 갖다가 버려버렸습니다. そして上にあった枝をすべて捨ててしまいまし 이 た。 버린 가지가 유대인이라는 겁니다. そしてこの捨てられた枝のことをユダヤ人であると聖書は言ってい 그런데 ます。 다른 곳에 있던 돌감람나무, 그러니까 열매를 잘 맺지 못하는 가지를 가져다가 이 원래 참 감람나무에 접붙인 겁니다. そのイチジクの木を切り倒した後にですね、本当は野に生えている、よく実を実らすこともできない、あまり質の良くないイチジクの木を持ってきまして、接ぎ木をしました。 요 나무는 좋은 양분을 받아들여서 이 이방인들은 이 돌감람나무는 그 은혜로 사는 것입니다. 이것이 바로 이방인입니다. 이렇게 얘기하고 있습니다. そしてそのもともとあったイチジクの木から良い栄養を受けながらですね、もともと良くなかった野に生えていたイチジクの木はその栄養を吸って良い実をならすことができる、これが異邦人であるというふうに聖書は言って 이것은 います。 정말 하나님의 은혜입니다. だから神様が本当に異邦人を憐れんでいる恵 원래 みであります。 접붙임을 할 때는요. もともと接ぎ木をするときは 뿌리는 별로 좋은 거 쓰지 않습니다. 根っこはそんなにいいものを使わないそうです。 열매를 맺는 위에 부분 가지를 갖다가 좋은 것 갖다가 붙여야지 좋은 열매가 맺어져요. その実を実らすことを目的としているわけですから、その死んだようなその木の下にですね、木の根っこにですね、もっといいものを接ぎ木するのが普通だそうです。 그런데 성경에 보니까 이방인을 반대로 그렇게 하신 겁니다. でも聖書はその反対のことを異邦人を接ぎ木したというふうに書いてあります。 쓸데없는 이방인을 갖다가 그렇게 접붙였다라는 것은요, 얼마나 하나님께서 이방인을 사랑하셨으면 그랬을까 하는 겁니다. 本当に野にあれば実を実らすこともできなかったような悪いかもしれない、その質の悪いですね、イチジクの木を接ぎ木してくださったということは、私たちが異邦人がどんなに神様から憐れまれているかということなんです。 그러면 우리는 하나님께 정말로 사랑받은 존재입니다. ですから本当に救われたということ自体が神様から本当に愛されている証拠であります。 그런데 우리가 조심해야 할 것이 있어요. でもそのような私たちが気をつけなければならないことは、
하나님께서 말씀하시기를 神様はおっしゃったことです。 그렇지만 이 참 감람나무를 잘라버렸지만 このもともと良いイチジクの木を切ってしまったんですけれども、 돌 감람나무를 접붙였지만 そしてその切ったイチジクの上に野のイチジクを接ぎ木をしたんですけれども、 하나님께서 이 참 감람나무도 아끼지 않아 이렇게 베어버리셨는데 このもともと良いはずのイチジクの木を切ってしまったぐらいの方である 이 神様 돌 が、 감람나무도 아끼지 않고 베어버리실 수 있다라는 겁니다. たとえ接ぎ木をしたとしてもですね、この野のイチジクの木、本当に実を実らさないこのイチジクの木があったのであれば、良いイチジクの木も切ってしまったような方が野のイチジクの木を切ることは簡単にできるでしょうということなん 여러분 です。 우리는 오랜 시간 동안 하나님의 은혜를 받고 있습니다. 私たちは神様の恵みをたくさんいただいたものであります。 그런데 예수님이 언제 오실지 몰라요. イエス様はいつ再臨される 근데 か分かりません。 예수님이 오시기 전에 유대인의 회복이 있다고 성경은 예언하고 있습니다. でもイエス様が再臨される前に必ずイスラエルが回復され、ユダヤ人が回復してイエス様を信じる時が来ると聖書は書 그래서 いてい 많은 ます。 사람들이 이스라엘이 빨리 회복되었으면 하고 기도하고 있어요. ですから多くの人たちがイスラエルが早く回復されてほしいと祈っています。 근데 이스라엘이 회복된다는 것은 무엇을 의미하냐면요. でもそのイスラエルが回復するということはもう一つの意味を含んでいま 하나님께서 す。 돌 감람나무를 베어버리시고 다시 참 감람을 접붙이는 그것을 의미하는 겁니다. それはですね、接ぎ木をした野のイチジクの木を切って、また元々のちゃんとしたイチジクの木をそこに接ぎ木をすることが近づ 다시 いているというん 말해서 です。 나는 하나님의 것인데 私たちは主のものでありますけれども、 어떤 시대에 하나님께서 정말로 강팍한 사람이라면 그걸 비워버리시겠다는 겁니다. それであってもですね、身を実らさない心の堅くななものはもうえいと言って切ってしまって捨てることができるとおっしゃるんです。 그러면 우리가 안일한 신앙생활을 하면 안 됩니다. ですから私たちは安逸な信仰生活、楽な信仰生活をしてはいけ 내가 ません 정말 。 하나님 것인데 私は神様のものでありま 그럼 す。 하나님 것으로서 주인의 합당한 부르심에 그렇게 살아야지 끝까지 믿음을 유지할 수 있을 줄 믿습니다. 私たちが主のものである以上、主の心、神様の心をよく知ってそこに従っていかないのであれば、神様は私たちを捨てることもできる方であるということを気をつけなくてはなりません。 우리는 지금 깨어 있어야 할 때입니다. 私たちは今目を覚ましていなくてはいけませ 믿음으로 ん。 살아야 할 때입니다. そして信仰によって生きなくてはなりません。 두려움을 가지고 살아야 할 때입니다. そして恐れを持って使えなくてはなりま 그래서 せん。 호화스러운 그런 연애나 그런 것을 가져서는 안 됩니다. 뭐 하대나 엔가요 뭐 게타리시테와 있겠나요? 뭐 있다나? 그리고 술 취하고 방탕하면 안 됩니다. そしてお酒によって放蕩な生活をしてはいけません。 어두운 가운데 거하면 안 됩니다. 暗闇の中に留まっていてはいけません。 빛으로 나와야 될 것입니다. 光に出てこなくてはなりま 그래서 せん。 우리들에게 말씀하기를 私たちに神様はおっしゃってい 빛이 ます。 있는 나처럼 살아라 성경은 말하고 있습니다. その光のあるうちにその光のうちを歩みなさいと聖書は語っています。 보통 어두운데 사람이 보이지 않는 데서 나쁜 일을 많이 하죠. 暗闇で大体ですね、人は隠れて悪いことをし 빛 ますね。 가운데는 안 한다고 얘기합니다. 明るいところではしま 빛 せん。 가운데서 살아라 우리에게 이렇게 얘기합니다. そのような私たちに光の中を歩みなさいとおっしゃいました。 결론의 말씀입니다. 結論を申し上げます。 우리 나는 주님의 소유가 되었는가 다시 한번 생각해 보십시오. もう一度ですね、私は主のものであるかという確認をしましょう。 자, 그 다음에는 하나님 그 뜻, 주인의 뜻에 따라서 나는 살고 있는가 생각해 봐야 そして 되겠습니다. 確認ができたら、じゃあ私たちはその主人の心に合った歩みができているのかを確認しましょ 정죄 삶을 살고 있습니까? う。そして神様が喜ぶ生活をしているかチェッ 그 クしましょ 가운데 う。 많은 일들이 있는데 조금 힘들면 불평불만하는 것이 아니라 감사하고 있습니까? ちょっとですね、楽な生活ができたと思ってまた不満が出てきてないんでしょうか？ 기도하고 있습니까? 祈っているんでしょうか？ 마지막으로 두려워하는 마음으로 이것을 끝까지 잘 간직하는 우리들이 되었으면 좋겠습니다. この終わりの時代にですね、神様が与えてくださった恵みを逃すことがないように大切にしていきたいと思います。 두려워한다는 것은 깨어 있다라는 겁니다. これ恐れおののいて主に仕えなさいということは目を覚ましているという覚醒しているということであり 세상 ます。 사람과 다른 생각으로 사는 겁니다. 神様を信じない人とは違った生き方ができるはずです。 그래서 주님 앞에 주님 앞에 나는 주님 것입니다 하고 당당하게 얘기할 수 있기를 원합니다. ですから神様の御前でそのように光の中を歩みながら私は主のものですと大胆に言えるような歩みがしたいと思います。 기도하겠습니다.